స్ట్రెస్ గుండెపై ఎలా పనిచేస్తుంది? స్ట్రెస్ ఈ రోజుల్లో ప్రతి ఒక్కరి జీవితంలో తప్పనిసరిగా వినిపించే ఒక పదం. మీకు తెలుసా? స్ట్రెస్ గుండెపై నేరుగా ప్రభావాన్ని చూపిస్తుంది. మనము టెన్షన్, ఆందోళన, భయం పడినప్పుడు శరీరము ఫైట్ ఆర్ ఫ్లైట్ మోడ్ లోకి వెళ్తుంది. ఈ సమయంలో అడ్రినలిన్, కార్టిజోల్ హార్మోన్స్ విడుదలై ఉంటాయి. ఇవి గుండె వేగాన్ని పెంచుతాయి. దీని వలన బీపీ పెరగడం, రక్తనాళాలు కుంచుకుపోవడం జరుగుతుంది. ఇలా ఎప్పుడో ఒకసారి జరిగితే సమస్య కాదు. ఈ సమస్య ప్రతిరోజు పునరావృతమైనట్లయితే అది గుండె ఆరోగ్యంపై ప్రభావం చూపిస్తుంది. దీర్ఘకాలం స్ట్రెస్ ఉన్నట్లయితే హై బీపీ, గుండె జబ్బులు, హార్ట్ అటాక్ వచ్చే రిస్క్ ఎక్కువ అవుతుంది. స్ట్రెస్ ఎక్కువ ఉన్న వాళ్ళు సరిగా నిద్రపోరు, వ్యాయామం చేయరు, జంక్ ఫుడ్ ఎక్కువగా తింటారు. ఇవన్నీ కూడా గుండె ఆరోగ్యంపై ప్రభావం చూపుతాయి. స్ట్రెస్ తగ్గించుకోవడం అత్యంత ముఖ్యం. వాకింగ్, డీప్ బ్రీతింగ్, ధ్యానము, సరైన నిద్ర, ఈ చిన్న అలవాట్లు పాటిస్తే గుండె ఆరోగ్యం బలంగా తయారవుతుంది. నాగేశ్వర ఆయుర్వేదిక్, మీ ఆరోగ్య సమస్యలకి మా సమాధానం.